ที่จังหวัดบุรีรัมย์ค่ะ ทางผู้ว่าราชการจังหวัดบุรีรัมย์ก็ได้เชิญดอกไม้และก็ตะกร้าสิ่งของพระราชทานไปมอบให้แก่กำลังพลที่บาดเจ็บขณะปฏิบัติหน้าที่จากเหตุการณ์ความบ่สงบในชายแดนไทยกัมพูชาค่ะ ที่โรงพยาบาลค่ายสมเด็จเจ้าพระยามหากษัตริย์ศึกจังหวัดบุรีรัมย์ พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมให้นายปิยะ ปิจนำ ผู้ว่าราชการจังหวัดบุรีรัมย์ เชิญดอกไม้และก็ตะกร้าสิ่งของพระราชทานของพระบาทสมเด็จพระเจ้าอยู่หัว และก็สมเด็จพระนางเจ้าพระบรมราชินี ไปมอบให้แก่พลทหารเถลิงศักดิ์ วันชาติ อายุ 19 ปี ชาวจังหวัดอุดรธานี สังกัดกองพันทหารราบที่ 3 กรมทหารราบที่ 13 จังหวัดอุดรธานี ปฏิบัติราชการในสนามในตำแหน่งพลยิงปืนกล ฐานปฏิบัติการช่องสายตะกู อำเภอบ้านกรวด จังหวัดบุรีรัมย์ มีอาการเจ็บคล้ายกับจะคลื่นไส้ อาเจียน ท้องเสีย อ่อนเพลีย ก็เลยถูกส่งโตเข้ารักษาเบิ่งอาการที่โรงพยาบาลค่ายสมเด็จเจ้าพระยามหากษัตริย์ศึก จังหวัดบุรีรัมย์ โดยมีคณะแพทย์พยาบาลดูแลอย่างใกล้ชิด ในขณะนี้อาการเจ็บป่วยก็เริ่มดีขึ้นตามลำดับ โดยพระบาทสมเด็จพระเจ้าอยู่หัวก็ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม ทรงรับกำลังพลที่บาดเจ็บและก็เจ็บป่วย ระหว่างปฏิบัติหน้าที่จากเหตุการณ์ความบ่สงบตามแนวชายแดนไทยกัมพูชาทั้งหมด ไว้เป็นคนไข้ในพระบรมราชานุเคราะห์ ยังความซาบซึ้งและก็น้อมสำนึกในพระมหากรุณาธิคุณ แก่กำลังพลอย่างหาที่สุดมิได้ค่ะ